몽당연필 시 경규민 낭송 박영희 긴 세월 뒹굴며 부딪히기도 하고 달아 작아지는 것조차도 모르며 살아왔다. 잘 썼을 때는 긴 휴식과 단잠이 있었고 못 썼을 때는 타박의 괴로움으로 밤을 지새웠다. 싫든 좋든 흔적을 남기고 세월이 가면서 쇠해지는 것이 어찌 그리도 나를 닮았는지 누워서는 별로 할 수 있는 일이었고 처신에 따라 대우를 받고 못 받고 하는 것까지도 나를 쏙 빼닮았구나. 아니 내가 되레 너를 닮았나 보다. 너를 이제는 다 달아 몽그라진 모양만 남아있는 몽당 연필이다. 몽당 연필 아까워 버리지 못한 몽당연필이 내 앞에 놓여있다. 아껴 써야겠다. 보람있게 써야겠다. 후회 없이 써야겠다.